Where the flames never sleep, where life meets eternity, where death is not an end, but a doorway to liberation. যেখানে আগুন কখনো নিভে না, যেখানে জীবনের সঙ্গে মিলিত হয় অন্তকাল, যেখানে মৃত্যু শেষ নয়, মুক্তির দ্বার অন্তরঙ্গ। जिसे पुकारे वो पहुँचे गंगा किनारे, न कर मैली तो गंगा, तन धोए मन तो गंगा, पलट के फिर नानी, बोली बात और बहता पानी, न कर मैली तो गंगा, तन धोए मन तो गंगा। मन पागल गंगा में डूबे नहाए, मन राम जो लहरों में डूब गए, जो चला गया वो लौट के फिर ना आए, तेरा कर्म ही है जो संग तेरे ही जाए। मन पागल हो गंगा में डूबे नहाए, मन राम जो लहरों में डूब गए। हर हर गंगे हर हर गंगे हर हर गंगे गंगे हर हर गंगे हर हर गंगे गंगे हर हर गंगे हर हर एक रिश्ता जो सनातन है, मां का है। एक महानदी जो हिमालय के हृदय से निकलती है, मां गंगा बन जाती है।
সময় সব কিছুই গ্রাস করে নেয় এক অজানা শক্তি, যেখানে রাজা প্রজা অহংকার সবই দগ্ধ হয়ে যায় আর পৌঁছে দেয় অমৃতের আলোর চিরশান্তির পথে। देवी सुरेश्वरी भगवती गंगे त्रिभुवनतारिणी तरलतरंगे शंकर मौली विहारिणी विमले मम मतिरास्ता तव पदकमले। এই অগ্নিবর্ষায় দেহ ক্ষয় হয়ে যায়, কিন্তু আত্মা অমর। গঙ্গা মাতৃরূপে সেই ছাইকে বুকে টেনে শান্ত করে দেয় অজস্র ব্যথা, শীতল করে দেয় বুকের জ্বালা। পবিত্র নগরী বারাণসীতে মণিকর্ণিকা ঘাট এবং গঙ্গা এমন এক বন্ধনে আবদ্ধ যা ইতিহাসের চেয়েও প্রাচীন। মণিকর্ণিকা বিদায়ের শিখা আর গঙ্গা করুণার ধারা। যখন চিতার আগুন জ্বলে ওঠে, সেই আগুন সমাপ্তির কথা বলে, কিন্তু যখন সেই ছাই গঙ্গার জলে মিশে যায়, তখন নদী নতুন সূচনার ফিসফিসানি শোনায়। একটি দেহকে রূপান্তর করে আর অন্যটি সেই ছাইকে অনন্তের পথে বয়ে নিয়ে যায়। सद्य पातक संहन्ति सद्यो दुःख विनाशिनी सुखदा मुखदा गंगा गंगैव परमागति। মণিকর্ণিকা ঘাট কেবল একটি শ্মশান ঘাটের নাম নয়, এ এক অনন্ত প্রেমের উপাখ্যান, ত্যাগের মহাকাব্য, বৈরাগ্যের নিঃশব্দ সাধনা। এখানে প্রতিটি চিতার আগুন বহন করে অসংখ্য জীবনের অপূর্ণ গল্প, আর সেই চিরন্তন প্রেমে নীরব সাক্ষী হয়ে বিরাজমান স্বয়ং মহাদেব। जल प्रवाह पावितस्थले कलेवलम्ब्य लम्बितां भुजङ्गपुङ्गमालिका कमण्डमड्डमड्डमन्निनादमड्डमर्वयं चकार चण्डताण्डवं तनोतु नः शिवं शिवम्। जटाकटाह सम्भ्रम भ्रमन्यलिम्ब निर्झरी विलोलवीचि वल्लरी विराजमान मोदरी धगद्धगज्ज्वलल्ललाटपट्टपावती ईश्वरचन्द्रशेखरे रति प्रशिक्षणम्। जटाभुजङ्ग पिङ्गल स्फुरत्सुनामणि प्रभाककम्ब कुङ्कुमद्रव प्रलिप्त दिग्वधूमुखे मदान्त सिन्धुरस्फुरत्वकुत्तरीय वेदुरे मनो विनोदमद्भुतं बिभर्तु भूतभर्तरि। ॐ नमः शिवाय। सदा शिवं भजाम्यहं सदा शिवं भजाम्यहम्। ॐ नमः शिवाय। प्रफुल्लनीलपङ्कज प्रपञ्चकालिमप्रभावलम्बिकण्ठकन्दली रुचिप्रबद्धकन्धरं स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गजच्छिदं तमन्तकच्छिदं भजे। अखर्व सर्वमङ्गलाकलाकदम्ब मञ्जरी रसप्रवाह माधुरी विजृम्भणा मधुव्रतं स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्तकान्तकं तमन्तकान्तकं भजे। Oh
विनान्य काकटिं विमोहनं गिनेहिनां सुशङ्करस्य चिन्तं विमोहनं गिनेहिनां सुशङ्करस्य चिन्तं विमोहनं गिनेहिनां सुशङ्करस्य चिन्तं সৃষ্টিকর্তা বিষ্ণু ও দেবী লক্ষ্মী ছিলেন শিব শক্তির নিঃশব্দ ভালোবাসার সঙ্গী হিসেবে, যেখানে অনন্তকালের নীরবতা ভেঙে জেগে ওঠে এক মহাজাগতিক বন্ধন। যখন কৈলাসের নিস্তব্ধতা সুর তোলে, তখন বিষ্ণুর সৃষ্টি হয়ে ওঠে আশীর্বাদের আলো। লক্ষ্মীর হৃদয় ভরে ওঠে সেই প্রেমের পবিত্র দীপ্তিতে। শিব ও শক্তির মিলন না শুধু ভালোবাসা নয়, বরং সৃষ্টি, সংহার ও চিরন্তন সত্যের এক অদ্বিতীয় লীলা, যার সাক্ষী হয়ে যুগ যুগান্ত ধরে বিরাজমান বিষ্ণু ও লক্ষ্মী নিঃশব্দে রচনা করে চলেছেন মহাকালের অমর কাব্য। যখন সৃষ্টি নিজেই নিজের অর্থ অন্বেষণ করছিল, তখনই উদিত হয় শিব ও সতীর প্রেম। এ ছিল না ক্ষণিকের আবেগ, এ ছিল চিরন্তনের সঙ্গে চেতনার প্রথম সংবাদ। শিব, যিনি শূন্য, যিনি নির্লিপ্ত, যিনি বৈরাগ্যের মূর্ত প্রতীক, সতীর প্রেমে সেই শূন্যতাই পরিণত হয় পূর্ণতায়, আর সেই পূর্ণতার নামই প্রেম।
প্রথম প্রেম বিবাহ নামে পরিচিতি পেয়েছিল শিব ও সতীর প্রেম, যেখানে অগ্নি শুধু সাক্ষী নয় বরং মুক্তির এক অনন্ত উপলব্ধি। শিব ও সতীর মিলন ছিল শক্তি ও চেতনার সংযুক্তি। সতী হলেন আদ্যা শক্তি, আর শিব সেই শক্তির নিঃশব্দ আধার। দুজনে মিলেই সৃষ্টি করেন অস্তিত্বের প্রথম স্পন্দন। শূন্য আর শক্তির এমন এক মিলন, মহাকাশের প্রতিটি কণায় কণায় যেন ধ্বনিত হয়েছিল এক অদৃশ্য মন্ত্র, প্রেমই সত্য, প্রেমই সৃষ্টি, প্রেমই চিরন্তন। चंद्रचूड शिव शंकर पार्वती रमणी के नमो नमः। चंद्रचूड शिव शंकर पार्वती रमणी के नमो नमः। सुंदर तन विराज धर, सुंदर तन विराज शिव शंकर पार्वती रमणी के नमो नमः। गंगा चंद्र समागमते प्रणवं तुरियो वेदकरापुण्यं प्रगतिं विकृतिं स्वरंगलीलाय नगरलीलाय शक्ति स्वरूपं श्री মণিকর্ণিকা ঘাটের বুকে আরও একটি প্রেমের উদাহরণ, যার শ্রেষ্ঠা ছিলেন এই নিষ্ঠুর সমাজ। আগুনের লেলিহান শিখা, আর্তনাদের নীরব ইতিহাস, সমাজের এক নিষ্ঠুর অধ্যায়, সতীদাহ প্রথা, যেখানে প্রেমের পবিত্রতা মাপা হতো আগুনের তাপে, আর এক জীবন্ত আত্মাকে বলা হতো তোমার অস্তিত্বের শেষই তোমার সতীত্বের প্রমাণ। মণিকর্ণিকা ঘাট শুধু এক শ্মশান নয়, এক নির্বাক সাক্ষী, যেখানে গঙ্গা ঢেউও কখনো কখনো থমকে যায়, দেখে আগুনে বিলীন হওয়া স্বপ্নের অন্তিম আরতি। বিবাহ সংসারের সর্বোত্তম রীতি। দেবী সতী থেকে শুরু করে সাধারণ নারী, সমস্ত নারীর স্বপ্ন এক অসাধারণ অনুভূতি। সেই যাত্রাপথে যখন একটি সম্পর্ক পরিণত হয় পূর্ণতায়,